그래서 다음날 아침에 일어났는데 저희가 정말 깜짝 놀랄 만한 상황이 벌어졌습니다. 여러분 안녕하십니까, 이란이 아빠 리오스토리입니다. 자, 오늘은 이란이의 놀이방에서 이렇게 영상을 찍게 되었습니다. 그래서 조금 번잡할 수도 있는데 이해해 주시기 바랍니다. 이란이가 노는 모습도 여러분과 함께 공유하기 위해서 이란이 놀이방에서 이렇게 함께 찍도록 하겠습니다. 앞으로도 이곳에서 많이 찍을 것 같은데요, 조금 번잡하더라도 이란이를 보면서 소리 듣는 식으로 생각을 하시면 좋을 것 같습니다. 자, 오늘은 이제 이란이가 한번 열이 난 적이 있었어요. 그래서 열이 났을 때 저희가 어떻게 대처를 했고 그리고 결과가 어떻게 됐는지 여러분들에게 공유를 해드리겠습니다. 열이 나는 경우는 굉장히 무수하기 때문에 반드시 의사 선생님과 상담을 하시고요. 제가 제 경험을 여러분들에게 말씀을 드리는 것은 이렇게 대처하는 게 정답입니다 라고 말씀을 드리는 것이 아니라 저희는 이렇게 해서 이런 경우가 생겼습니다 라고 공유를 하면서 이런 경우라면 이렇게 생각해도 좋을 것 같습니다 라고 경험을 공유하는 것 뿐이지 여러분들에게 어떤 처방을 내리거나 아니면 이것이 정답이다 라고 말씀을 드리는 게 절대 아니니까요. 여러분들 유의하셔서 영상을 봐주시기 바랍니다. 그럼 지금부터 에이, 괜찮아, 일어나. 그럼 지금부터 시작하겠습니다. 자, 2주 전이었습니다. 2주 전부터 이란이가 계속 콧물이 나고 기침이 나기 시작했어요. 그래서 저는 이게 감기의 증상인가 라고 생각을 하면서 바로 병원에 데리고 갔습니다. 저희는 즉각적으로 바로바로 병원에 데리고 가는 편이에요. 어린이집 바로 옆에 늦게까지 하는 병원이 있기 때문에 이런 병원들을 눈여겨 봐놓고 아프면 바로 거기 데리고 가서 한번 얘기를 나눠보고 의사 선생님의 소견을 들어보는 이런 편입니다. 그래서 바로 병원에 데리고 가니까 의사 선생님께서 독감이 아닙니다, 독감이 걸리면 막 열나고 난리 납니다 라고 얘기를 하시더라고요. 콧물과 그리고 기침, 요거 두 개가 어떻게 연관이 되어 있냐면 콧물이 나기 시작하면 우리도 콧물이 계속 목으로 넘어가는 경우가 있잖아요. 그래서 우리는 가래를 뱉거나 아니면 삼키거나 이렇게 해서 처리를. 일어나, 위험해. 일어나, 카메라가 위험해. 일로와. 왜 아빠 못 만지게 했어. 아빠 못 만지게 했어. 콧물이 계속 목으로 넘어가면 우리는 가래를 뱉거나 아니면 기침을 하거나 아니면 가래를 삼키거나 해서 가래를 처리하는데요. 아기들은 그것이 안 되기 때문에 가래가 목으로 넘어가면 그것을 뱉어내기 위한 동작으로 기침을 한다고 해요. 그리고 저희는 콧물이 많이 심해서 목으로 계속 넘어가서 자다가 한 두세 번 정도 밤중에 토한 적도 있어요. 콧물이 많이 막혀 있을 때 밤에 토를 한다거나 아니면 기침을 할 때 이렇게 콧물이 넘어가서 생기는 현상이구나 라고 생각을 하셔도 될 것 같습니다. 그래서 일주일 동안 처방을 하고 그 다음 주에 어린이집을 보냈는데 제가 퇴근할 시간대쯤 저한테 급하게 원장님이 전화가 오셨어요. 지금 현재 이란이가 다니고 있는 어린이집에서 아이를 굉장히 잘 케어해 주시고 작은 사항에 대해서는 즉각 대응을 해주시고 잘 보호를 해주시기 때문에 걱정을 않고 보내고 있었는데 원장님께서 전화가 오시니까 저는 굉장히 놀랐어요. 그래서 전화를 받고 나니까 열이 좀 나네요 라고 말씀을 하시고 이란이를 어린이집에 픽업하러 갔습니다. 마음속으로 열이 많이 나는구나 하면서 이란이를 딱 알았는데 진짜 뜨끈뜨끈한 겁니다. 여러분들도 아이가 열이 나면 바로 느껴질 정도로 아이가 뜨끈뜨끈해요. 그래서 이거는 조금 열이 많이 나는 건가 싶어서 상담을 받은 결과 지금 조금의 열이 있지만 38도가 넘었기 때문에 해열제를 4시간마다 먹여주는 것이 좋고 4시간마다 먹이는 기준은 38도라고 해요. 그래서 38도가 넘게 되면 4시간마다 계속 해열제를 먹여주시고, 그리고 선생님께서 꼭꼭 당부하셨던 말이 저희 집 근처에 좀 큰 병원이 하나 있었는데 정말 고열 40도 이상으로 올라간다면
반드시 큰 병으로 바로 데리고 가라고 얘기를 하시더라고요. 다른 질병이 있는지 정확하게 검사를 해야 된다고 하시더라고요. 그래서 저희는 조금 조마조마한 마음에 해열제를 가지고 집에 왔습니다. 그리고 해열제를 가지고 이란이한테 한번 먹으니까 다행히 열이 조금 떨어졌어요. 당연히 해열제니까 열이 떨어지겠죠. 밤에도 조금 힘들어하는 것 같았어요. 평소보다 한 두세 번 정도 더 깨더라고요. 아마도 열이 나고 몸이 별로 안 좋으니까 두세 번씩 깨는 것 같아요. 그래서 이런 증상이 보였고요. 열이 나면 여러분도 이런 증상이 보이는구나 라고 생각을 하시면 좋을 것 같습니다. 이란이가 두세 번 정도 깼을 때 열이 안 떨어졌어요. 그래서 저희는 계속 해열제를 4시간마다 먹여줬고요. 그리고 아침에 일어났을 때 열이 딱 떨어졌어요. 그래서 우리는 열이 떨어졌다 됐다 라고 생각을 하고 바로 백화점으로 쇼핑을 갔습니다. 그래서 백화점에서 하루 종일 보내고 집에 돌아왔는데 다시 열이 나기 시작했습니다. 그래서 여러분들에게 지금 여기서 말씀을 드릴 것은 열이 만약에 해열제로 인해서 조금 뚝 떨어지더라도 밖에 나가지 마시고 그날은 집에 쉬는 게 좋을 것 같아요. 그때 제가 밖에 나가자고 제안을 했었는데 제 실수였던 것 같습니다. 아무튼 갔다 와서 다시 열이 나기 시작했어요. 이때는 39도까지는 올라갔었는데 계속 40도에는 안 올라가고 39.8, 39.9 뭐 이렇게 계속 왔다 갔다 하더라고요. 그래서 해열제를 먹이면서 계속 지켜봐줬고요. 그날 또 어제처럼 두세 번 정도 깨고 계속 일어났습니다. 그러니까 아이가 또 괜찮아졌어요. 푹 자고 나니까 아이가 괜찮아지나 봐요. 그래서 약을 계속 먹이고 좀 괜찮아져서 일단은 교회를 갔습니다. 오히려 평소보다 더 잘 지내는 것 같더라고요. 그래도 어제 그 경험이 있었으니까 최대한 일찍 이란이를 데리고 집으로 들어왔습니다. 그리고 저녁에는 푹 쉬도록 하려고 했었는데 6시 반이 되니까 이란이가 원래는 8시 반, 9시에 자는 아이인데 6시 반이 되면서 계속 그물그물하기 시작하더라고요. 그래서 왜 이러지? 라고 하면서 일단은 이란이를 재웠습니다. 근데 이란이가 잠이 안 오면 지금이 자는 시간이 아니라고 생각이 되면 벌떡 일어나서 그냥 나가고 싶다고 이렇게 손가락질을 하거든요. 근데 그런 모습도 없고 그냥 바로 또 자더라고요. 그래서 많이 좀 피곤했나 보다, 열이 나서 좀 피곤했나 보다 라고 생각을 하고 일단은 재웠습니다. 그때는 열이 이미 다 떨어진 상태라서 36도였고 외출하고 들어왔어도 계속 36도를 유지하고 있는 상황이었습니다. 그래서 다음날 아침에 일어났는데 저희가 정말 깜짝 놀랄 만한 상황이 벌어졌습니다. 여러분이 보시는 바와 같이 이렇게 발진이 많이 일어났더라고요. 그래서 계속 이렇게 빨간 점같이 온몸에 이렇게 다 퍼져 있었어요. 그리고 얼굴에도 이렇게 나와서 이게 뭐지? 라고 저희는 굉장히 당황스러워서 바로 휴가를 쓰고 병원에 데리고 갔죠. 그래서 병원에서 제가 상담한 내용은 아기들이 열이 나게 되면 이 열이 사그라들면 이렇게 발진이 난다고 해요. 이것을 열꽃이 핀다라고 여러분들께서 많이 들으셨을 건데 이 열꽃이 바로 열이 났을 때 하루 이틀 정도 열이 축 나고 그 다음에 열이 떨어지면 빨간 반점이 올라온다고 합니다. 저희는 진짜 당황스러워서 뭐 수두가 아니냐 아니면 뭐 수족구가 아니냐 이런 것들을 많이 생각을 했었는데 의사 선생님께서는 열이 나면 원래 그렇다라고 하시면서 오히려 이게 열이 다 떨어졌다는 증거다라고 말씀을 하시더라고요. 그래서 굉장히 안심됐죠. 근데 여기서 덧붙이시는 말이 이때 짜증을 제일 많이 낼 겁니다 라고 하시더라고요. 지금 또 이렇게 잘 놀면서도 짜증을 계속 내는 것 같아요. Thank you. 깡깡. Thank you. 깡깡. Thank you.
여기서 여러분들에게 말씀을 드린 것은 이렇게 온몸에 반점이 나는 경우가 있을 수 있어요. 열이 나고 그리고 열이 가라앉은 후에는. 그래서 너무 놀라지 마시고 바로 의사 선생님께 가셔서 이게 뭔지 물어보시면 좋을 것 같습니다. 만약에 하루 이틀 정도 열이 난 후라면 이게 열꽃이라고 생각을 해도 좋을 것 같습니다. 네, 여러분 안녕하십니까. 어제까지 영상을 찍고 편집을 하던 도중에 이란이가 갑자기 반점이 점점 커졌어요. 그래서 거의 두드러기처럼 한 이 정도 크기의 반점이 온몸에 번지기 시작했고, 심지어 온 등이 그냥 빨간색으로 변했어요. 그래서 점을 찍은 것 같이 이렇게 점점점 이렇게 된 것만 여러분들에게 보여드렸는데, 그것이 좀 더 심해지면 두드러기 같이 이렇게 되더라고요. 병원에 가서 상담을 받았는데 이것 또한 10곳의 일종이라고 해요. 그래서 그냥 기다리면 된다고 얘기를 하셨고, 많이 칭얼대면 또 해열제를 먹이거나 아니면 진통제가 조금 포함된 약을 먹이거나 이렇게 조언을 해주셨습니다. 추가적으로 여러분들에게 알려드려야 될 것 같아서 조금 긴급하게 영상을 찍어서 휴대폰으로 영상을 찍고 있습니다. 그럼 오늘 영상도 봐주셔서 감사하고요. 또 이란이 보러 놀러오세요. 안녕. 이란이 꼭 나와서 돌아오겠습니다.